저 내일로 인해 기분 나빠라는 말은 자제해주세요. 안녕하세요, 만두입니다. 실시간이 아니라 시즌으로 언더벨 있지, 하하. 다들 정수놀이 하는 게 왜 이렇게 귀엽지? 이제 민이랑 수아 기다리면 되겠다. 네, 공주라고 왜 저래? 미니님 왜 저래? 수아니 닉님도 만만치 않은 말 돌리는 거 보소? 오키라는 콜 너네들은? 오키 그럼 시작한다. 뭐야 학원 마피아 있으면 우리 토요일날 이거 하자. 나 마피아네. 마피아 또 누구? 우리 누구 죽일래? 오키. 이쪽으로 사토하자. 아싸, 이제 날 신고해야 해.